이 가격 다시는 안 옵니다. LG 인버터 오브제 컬렉션 타워 에어컨이 말도 안 되는 할인 중인데 여름 준비는 지금 미리 해야지. 더워져서 하면 에어컨 설치 대란 때문에 제때하기 힘들어요. 게다가 지금 역대급 할인이라 영상을 보는 중간에 혜택이 종료될 수도 있으니 급하신 분은 왼쪽 아래 제품 링크를 먼저 클릭해보세요. 그럼 빠르게 할인 소식 전해드릴게요. 정가 504만원대였는데 즉시 할인, 쿠폰 할인에 더블 할인을 거치면 401만원대로 구매 가능합니다. 그런데 이게 끝이 아니에요. 무이자 최대 18개월 가능해 월 22만원대로 구매 가능합니다. 곧 더워지기 때문에 이런 특가 제품은 예고 없이 할인이 끝나요. 고민되신다면 일단 장바구니에 담아놓고 구매 결정하시는 것을 추천드리고요. 구독은 무료니 매일 특가 제품 정보 빠르게 받아보세요.